މި މާރަންދޫ ސްކޫލު ކުދިން ކުރެދި ހައުސްއަށް ވި ނިސްބަތްވާ މި އިއްވާލާ ދެނީ ޅެމަކުން އަދުގެ ހާލަތު ފަލަސްތީނު. ނެތޭ ލޯތްބެއް ނެތޭ ކުލުނެއް ނެތޭ ހަންހާރަވެތި އަސަރެއް، ޔަހޫދީ އަތްތަކުން އެދަނީ ފަލަސްތީނުގެ ދަރިން މަރަމުން. ފަލަސްތީނަށް އެދޭ އަނިޔާ ކުރަން ކުށްވެރި ހިތާ މިދުލުން، ފަލަސްވެވިގެން މިހިން މިދަނީ ފަލަސްތީނާ އެކީ ގުޅިގެން. ނުބައި ނުލަފާވި ޒައިނިސްޓުން ހަޔާތް ކެނޑިގެން އުޅެން ފެށުމުން، ނުބައިކަން އިންތިހާޔަށް ގޮސް އަޚުން އުޚުތުން ގަތުލު ކުރަމުން. ކުށެއް އަމުދުން ނުވާ އެކުދިން ޔަތީމުންނަށް ހަދާ އެލަނީ، ކުށެއްކަމުގަ މި ދުނިޔޭގަ އުޅެން ދެކިގެން ކަމަށް ހަދަމުން. އިމާރާތާ ގެދޮރު ނެތިކޮށް، ބިމާ ހަމަޔަށް ތަޅާ އެލަނީ، ތިމާ ހިތުގަ އަގަލް ރަހުމެއް ކުލުނު ލޯތްބެއް ނުވެސް ނެތުމުން. އޮހޭ ކަރުނައިގެ ފެންކޯރުން ދެލޯ ތެމި ފޯވެގެން ދޭ ހުން. އޮހޭ ލޭ ކަރުނަތައް އެލޮލުން މައިންނާއެކު އެތާ އުޚުތުން. ނެތޭ ރޫހެއް އަދާ މާދަން ތިބޭނޭ ކަމުގެ އުއްމީދެއް. ގެތޭ ހަމަލަތަކުން ލިބިދާ ބޮޑެތި އަނިޔާ ހިތަށް ލިބުމުން. މި ދުޢާގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެ ދެއްވުން އެދެން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މަސްޖިދުލް އަޤްޞާ ޙިމާޔަތް ކުރައްވާ، ރައްކާތެރި ކުރައްވާނދޭވެ. ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ކާމިޔާބާ ނަޞްރު ދެއްވާނދޭވެ. އުޑުތަކާ ބިމުގެ ޖައްބާރުވަންތަ ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ރަޙްމަތް ޣައްޒާގެ އަހުލުވެރީންގެ މައްޗަށް ބާވާލައްވާނދޭވެ. އިބަރަސްކަލާނގެ ރަޙްމަތް ޣައްޒާގެ އަހުލުވެރީންގެ މައްޗަށް ބާވާލައްވާނދޭވެ. ޔަހޫދީންގެ އަނިޔާވެރި ޙަމަލާތައް އެބައިމީހުންގެ މޭތަކަށް އަމާޒު ކުރައްވާ އެބައިމީހުން ބަލި ކުރައްވާނދޭވެ. ފީލްބާގާގެ މީހުން ހަލާކު ކުރައްވާ ނެތި ކުރެއްވި ފަދައިން ޔަހޫދީން ހަލާކު ކުރައްވާ ނެތި ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މަސްޖިދުލް އަޤްޞާ ޙިމާޔަތް ކުރައްވާ ރައްކާތެރި ކުރައްވާނދޭވެ. ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ކާމިޔާބާ ނަޞްރު ދެއްވާނދޭވެ. އުޑުތަކާ ބިމުގެ ޖައްބާރު ވަންތަ ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ރަޙްމަތް ޣައްޒާގެ އަހުލުވެރީންގެ މައްޗަށް ބާވާލައްވާނދޭވެ. އިބަރަސްކަލާނގެ ރަޙްމަތް ޣައްޒާގެ އަހުލުވެރީންގެ މައްޗަށް ބާވާލައްވާނދޭވެ. ޔަހޫދީންގެ އަނިޔާވެރި ޙަމަލާތައް އެބައިމީހުންގެ މޭތަކަށް އަމާޒު ކުރައްވާ އެބައިމީހުން ބަލި ކުރައްވާނދޭވެ. ފީލްބާގާގެ މީހުން ހަލާކު ކުރައްވާ ނެތި ކުރެއްވި ފަދައިން ޔަހޫދީން ހަލާކު ކުރައްވާ ނެތި ކުރައްވާނދޭވެ.